เนาะเฮ้ย เนาะ ซ่างเป็นแท้ ลุ้นงมหาปานนี้เลยติ จะไปไกลปานนั้นบ่เฮ้ยนี่ ปลาจักโต สอง ซ่างเป็นแท้นี่ แต่เขาบ่เคยนะเนาะ แม่นว่า มัดชะเยงคือปลามินินี่ อันนั้นเลยปลามันสิไปใส่ซะ บ่ได้ใส่หลักให้หยังของปลาบ่ได้ใหญ่นะ อันนั้นเลยว่ะ พี่ ผมก็มา โอ้ย โอ้ย ตาย มันไปไกลอยู่ว่าน่ะ เออ มันบ่ตายเด้อเว้ย เออ ปลาน้อยสองตัวเซ่ ถ้าแม่นตัวใหญ่ให้ไปที่บ้าน โอ้ ตาย ปลาไปดีบ่ได้ปักหลักก็นะ เออ เต็งละตัวหอยนี่นะ โอ้ย โอ้ย ขอบใจ ขอบใจเอ้ย ขอบใจ เพิ่นเอาแล้วบ่นี่ เออ ช่วงเดือน 6 แล้ว เมื่อเฮ็ดบุญเดือนตะไคร้ เอ้า เข้าทหารบ่วะ เออ มันเข้าทหารเด้เด้ ซ่างเป็น เอ้ย เฮ็ดหน้าน่ะเมียวะ แล่นไปแล่นมาเนี่ย อ้าย กลับได้บ่ดีเด้อ เออ ขอบใจหลายๆ ขอบใจหลายๆ โอ้ย ปลาไว้ว่าไล่ไป โอ้ย ขับบ่ลงงมแม่นบ่เห็น ใช่หมอเมืองวะ ทักทาย ทักทาย คือเก่า คือเก่า พี่น้อง ฮอดเวลา เวลา ฮอดเวลาออกแล้ว กับเบ็ดคู่ใจ มา เปกหูเปกตา พี่น้องเอ้ย มานี่ มาทางใด เอ๊ะ เบิ่งแน่ มีแต่ต้นตาลใหญ่ๆ ทางนี้เนาะ สิแม่นนาไผ แถวบ้านโคกเฮานี่แหละ คุ้นๆ หูคุ้นตา ผู้ใครเนาะ ผู้เพิ่นเคยมาทางนี้ เพิ่นก็สิฮู้ดอกว่าลุงใหญ่มาแถวใด แล้วบัดแล้ว อันนี้ก็ได้พี่น้องเอ้ย ปล่อยงัวปล่อยควาย มีแต่หัวลมออก หนาวๆ วันนี้ พบมาพ้อคือเก่า หาอยู่หากินตอนบ่ายออกมาเลย เพราะว่าตอนเช้าอยู่ครึ่งมื้อ ช่วงบ่ายๆ นี่ก็ออกมา ตอนเช้าอยู่ถ้าลูกค้าตัดผม สวยจักหน่อยบ่ายแล้วก็ออกมาหาอยู่หากินใส่ครอบใส่ครัวก่อนพี่น้อง เพราะว่าซอยเงินเนาะ เพราะเฮาบ่ได้ซื้อ วานนี่ก็ได้ 3 แต้ม พี่น้องเอ้ย กุ้มมื้อ มื้อนี้ก็กินปลา วานนี่พร้อม จวดๆ มื้อนี้จวดๆ สิได้จักแต้มพี่น้องเนาะ ขึ้นอยู่กับดวง หาอยู่หากินหมานไผหมานมันพี่น้องเอ้ย ขึ้นอยู่กับดวงเนาะ มื้อนี้สิได้จักแต้ม ไปเบิ่งกันเลยพี่น้องเอ้ย ลงห้วยกันเลยเนาะ ไป เพื่อบ่เป็นการซักซ้าเสียเวลา ลุยเลย ลงห้วยเลยพี่น้อง มื้อนี้ เบิ่งบรรยากาศเด้อ มื้อนี้เด้อ ธรรมชาติเฮา รถกะคือสิปะไว้ข้างทางแบบนี้แหละเนาะ คือสิบ่มีขโมยกระโจนติบ้านเฮาเนาะ ก็ยังบ่มีข่าวๆ ดอก ว่าสิลักรถลักหยัง ลุงใหญ่ก็สิล็อกคอไว้นี่แหละ รถกะสิลงไปใกล้ๆ แถวนี้แหละพี่น้องเนาะ เพราะว่าเฮาออกเข้ามานี่ก็มันก็ไกลทางดำอยู่ บ่คือนำปานใด รถก็สิฝากๆ ไว้เด้อ ฝากไว้นำเจ้าไร่เจ้านาเพิ่นแหน่ เบิ่งให้เด้อ เจ้าไร่เจ้านาเอ้ย ลงไปเบิ่ง หาอยู่หากินก่อน เบิ่งลูกหลานเด้อ เบิ่งรถให้แน่นี่ หาอยู่หากินก็ให้โชคให้หมานได้ ให้ได้ปูได้ปลามาหากินก็ให้กุ้มครอบกุ้มครัวเด้อ บ่แม่นว่าสิมาหลิ้นเด้ ไป ลงเบิ่งหม่องนี้ก่อนเนาะ ขออนุญาตบาดคำ เอากล้องติดก่อน อ๋อ ลุยกันเลย ไป กบตัวเก่า เหยื่อกะตัวเก่า ตัวเก่า มื้อนี้เห็นแดดแน่เด้ มันแดดแน่ แดดแน่มื้อนี้ กะสิบ่ไปไกลดอก ไปเลาะๆ แถวนี้แหละ เฮาไปไกลบ่ได้ ห่วงรถ บัดเป็นหยังมานี่ โอ้ย ลุบเลยเนาะ บ่ได้คุ้มเด้ รถราคาเป็น 40,000-50,000 นี่ โอ้ย มาฮอดแล้ว หม่องแก่งมันก็คือสิแก่งยากอันนี้ มันลำบากการหม่องแก่งเด้อพี่น้องเอ้ย แถวนี้ น้ำนี่คักอยู่ สิพยายามข้ามไปข้างนั้นก่อน เพราะว่าข้างนั้นมันเป็นที่ว่าง ที่ว่างหลาย โอ้ย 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 ใส่เกิบบูทมาบ่อยากให้เกิบเปียกปานใด ข าหม่องน้ำตื้น ปลาช่วงนี้ก็คือยังสิมีดอก นี่ก็เป็นนาคนนั่นแหละ แต่ว่าช่วงนี้เขาก็ยังบ่หวงปานใด เขาก็มาหาช่วงที่เขาบ่หวงนี่แหละ เวลาน้ำขาด น้ำขอนไปแล้วเขาก็อยากหวงเลยแหละบาดนี้ แต่ตอนนี้ก็น้ำยังหลายอยู่ เฮายังหากินได้อยู่พี่น้อง แต่ว่าลงแหนี่ก็ยังบ่กล้าเด้อแหนี่ แต่เบ็ดนี่เขาก็ประมาทเฮาหลายนะ เขาคิดว่าเฮาสิบ่ได้ดอกไปสินะ เขาเห็นเฮาถือเบ็ดมา โอ้ย เขาบ่ย้านดอก เขาว่า เขาประมาทได้แหละ แต่ว่าเฮาก็พอได้อยู่ได้กินอยู่ มื้อละโตละซองอันแหละ พอได้ปิ้งได้ป่นพี่น้องเอ้ย มื้อวานนี่ก็ได้สามแต้ม มื้อวานนี่ก็ได้ มา มื้อนี้มาจัดอีก สิหมานบ่ เอาจักแต้มบ่ โอ้โห มีหนองคนนี้ โอ้ย เก่งอะ เก่งเลยดิ ว้าย เก่งไม่เละกะข้าง นี่แหละ จำนำเบ็ดแตงครับ ไปเกาะก็แล้วแล้วแหละ เห็นบ่ ข้างเลย ย้อน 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 อย่าข้าง อย่าข้าง อย่าข้างเถาะ ไม่เละให้มันสะดวกสบายเนี่ย เห็นปลาดีๆ ได้กินนี่นะ คำบอกข้างยาเยอะเพิ่น ไม่หลายพี่น้องเอ้ยแถวนี้ บ่ เห็นบ่ ดึงเนี่ย เห็นบ่ โอ้ย เห็นบ่พี่น้อง ดึงได้กินนี่นะ โอ้ เอาไปไกลหน่อยนะ โอ้ย เกือบได้ บ่ได้วัดเลยกินนี่ เอาไปไกลหน่อยนึง เดี๋ยวพักกล้องไว้ก่อนพี่น้องเอ้ย เดี๋ยวกำได้ลูกใหญ่ถ่ายเบิ่งอีก มา ดูดแล้วพี่น้อง จะกินมันน้อยมันใหญ่ โอ้ย หลุด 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 โอ้ย หลุดซ้ำกินนี่ กัดเจือ เอาเลยบาดนี้ ปลาค่อน้อย กัดกับบ่อยู่ กัดที่ กัดเลย มา กัดบ่อยู่พี่น้องเอ้ย สูบ บ่มีปลาใหญ่แถวเลย ปลาน้อย ปลาธรรมชาติ ปลาน้อยๆ บ่ได้ไปง่ายเลย ลงมาห้วยละห่มโลด โอ้ย ง่าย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  เกือบหลุดพี่น้องเอ้ย แกล้งวัดขึ้นมา เป๊ะขึ้นมาเทิงพี่ ได้แล้วหนึ่งแต้ม หนึ่งแต้ม นี่ อ้าว ตัวใหญ่ๆ นะบ่ได้ ได้ตัวส่ำนี้นะ ส่ำนี้ก็เอาแล้วพี่น้องเนาะ วัดขึ้นมาเลย ดีเท่าว่าขึ้นมาวิด บ่ติดเบ็ดเลยตัวนี้ วัดปั๊บ สิบเบิบขึ้นมาแต่โนนโคกพี่ เอา ไปแล้วหนึ่งแต้ม ใส่เบ็ดกะผู้ มันบ่สวบ มันบ่กัดนะ มันเป็นแบบ อันหยัง ปลาน้อยเนาะ มันกินเบ็ดบ่หุ้ม มันสวบบ่ มันคาบบ่ได้ ก็เลยบัดขึ้นมาโนนเลย ดีทอติดขึ้นมานำ โอ้ย หนึ่งแต้ม หนึ่งแต้มพี่น้อง มาฮอดสะพานไม้ไผ่ คุ้นบ่พี่น้อง บ่คุ้นหรอกเนาะ เพราะว่าลุงใหญ่บ่ได้เคยมาทางนี้จักเทื่อ มาเลาะๆเบิ่ง มาทางใหม่มานี่ โอ้ย ได้แต้มเดียวพี่น้องเอ้ยนะ น้อยๆหนึ่ง แต่ดนแล้ว โอ้ เข้าไตอยู่บ่นี่ ป๊าด สูงอีหลีนี่ เบิ่งก่อน ใส่เลย คือบ่มีน้ำมาทางนี้ โอ้ ทางเทิงพุ้นน้อย เพิ่นปาดเนาะ เพิ่นปาดน้ำเงี้ยน สำพอแต่ว่าทางลุ่มบ่มีน้ำ ไป จวดจวดแถวเทิง คักกะลี สะพานไม้ไผ่เพิ่น โค้ยโดเละโดเละ ใจบ่ทุนเที่ยงห้ามไต่ เดี๋ยวเป็นโรคหัวใจ เดี๋ยวลุกดุมเลย บ่ไหว บ่ไหวแบบ คักกะลี ฝีมือคนลาวเฮาจำเป็นนะเนี่ย โอ้ย ยังบ่ค่ำเนาะ มาตอนนี้แล้วไฮ่แล้วนาเป็นที่เรียบร้อย เบิ่งนี่ เขาเตรียมลงเฮ็ดหมากโมหมากแตง ผลผลิตต่อเนื่อง เฮ็ดแล้ว กำลังลงขุมมัน สืบต่อเวียกงานการสร้างไฮ่อยู่นา เลยอยู่นิ่งเดียวดาย สาวบาทคุใหญ่เพิ่น อยู่นาก็เฮ็ด หลังจากแล้วไฮ่แล้วนาก็แม่นต่อเลย ป๊าด ทั่วไฮ่เบิดทั่ว ย่างอยู่ เออ แล้วเบิด พี่น้องเอ้ย ลมห้วยๆ มาเบิ่งแถวนี้ โดดมาเทื่อหนึ่งได้เท่านี้ก็หลายปีมาเทื่อหนึ่ง โอ้ ผักหญ้าข่าหุ่นเพิ่น โอ้ ผักบุ้ง ผักหอม ผักบัว ผักกาด เบิ่งหนองนี่ โอ้ ปลาหลายอยู่ ดึงบ่ติดมาเนี่ย บ่ได้พี่น้องเอ้ย ดึงแนวใดก็บ่อยู่ เบิ่งวังนี่ เบิ่งวังนี่ อ้า หมู่เพิ่นหาอยู่หากินบ่เนี่ย เป็นเบิด อ้อ ดำเนินต่อเฮา โอ้ เหยื่อตัวนี้ลอยมุดน้ำ เฟกบ่ดีแล้วตัวนี้ มันหัวเลย อุ้ย มันลงมาห้วยก็คือว่ามืดแท้ๆ ได้ เบิ่งทางหลังก่อน ลงมาห้วยคือว่ามืด คือฝนสิตก ว่าติบ่ได้มื้อนี้ มับเขาให้ มับเขาให้ ขี้ร้ายแท้ ส่ำวานนี่บ่ มื้อนี้ก็ดึงหลายอยู่เลย หักหลุดตลอด ปลาน้อย นั่นๆ มาบ่อนใส่กะบ่กัด บ่อนใส่อยู่บ่กัด โอ้ย ตัวนี้เอฟเฟกต์บ่คักปานใด เสียศูนย์นะ ปกติตัวนี้แหละหมาน แต่มันหัวมันหยังนะ มิดซอยม้อย เอ้ย พี่น้องเอ้ย บ่กัด บ่ตอด บ่สวบ บ่ดึงเลย แถวนี้บ่ มีอยู่เด้ปลากะ เอาบ่กัด ปิดเหยื่อก่อน ปิดเหยื่อก่อน พี่น้องเอ้ย พักก่อน เบิ่งทางนี้กะ ปลูก โอ้ หมากแตงเฮ็ดหัว โอ้ หลายดี แจ้งอยู่ ขึ้นมาเทิงลงลุ่มมืดเด้อพี่น้องเอ้ย บาดนี้ ในทางลงห้วยเพิ่น โอ้ เด้อ เขาเอากักน้ำเมี้ยน ปลูก ปานไว้แบบนี้เลย ไว้เฮ็ดเครื่องปลูกของฝัง สิไปแกงจั่งใดแบบนี้ หกก็หก หกแบบนี้ย้านได้ ของแท้ๆ หกเป็นปลา ปลายังหลายอยู่นี่ ยากอยู่ มีแต่ปลาน้อยเท่าไหร่ อ้าว ปลาน้ำเนี่ย โอ้ย ของนี่ก็แล้วเลยนี่ เอาเบิ่งจักบาทก่อน ของมันเรียบร้อย มันหกเกินแถวนี่ ปลาคือสิหลายอยู่ โอ้ ปลานำเซล ปลาน้อย ปลานำเซลเซล โอ้ ใบไผ่หลายคัก มายามใดเหยื่อก็ขี่ใบไผ่ใบไม้มานำ บ่ได้ สวบก็บ่ถืก โอ้ ปลาหลายอยู่เด้นี่ โอ้ ไปคลองเก่ามาคลองเก่า เอา มาดึงใบไผ่เอาก่อน เบิ่ง มีแต่ใบไม้เกาะตลอด โอ้ย บ่ไหว บ่ไหว ทางนี้ มาแล้วก็เอาใบไม้ ติดปุ่ม ปุ่มมาก็แล้ว โอ้ย ลุกแล้วมาทางนี้ ปลาก็หลายอยู่ บ่ดึง บ่สวบ มันฉลาดเกินบ่ มันฉลาดกว่าคนบ่ บ่กินเหยื่อปลอมบ่ บ่กินบ่เหยื่อปลอมนี่ กินติ โอ้ มื้อนี้มาไกลกว่ามื้อวานนี่พี่นะ มาไกลกว่ามื้อวานนะ บ่ได้ซ้ำมื้อวาน มื้อวานนี่ยังพอได้สามตัว มื้อนี้ได้ปลาตัวเดียวน้อยๆ บ่มาน บ่มานมาเนี่ย เรียบร้อย บ่เนาะ คิดว่าของนะ เอ้ย มันบ่ดึงเลยเด้ โอ้ย บ่กัดเลย เบ็ดซอยม้อย ปลาธรรมชาติมันฉลาดแท้ๆ บ่ได้กัดง่ายๆ ปลาน้อยๆดอก วับ สิดึงดึงบ่ดึงนะครับได้ สนใจได้ นี่ เรียบร้อยเห็นบ่ บ่แม่นปลาเด้ ของ ว่าแล้ว บ่แม่นปลาเด้ ของ เอาอยู่ นี่เนาะ เรียบร้อยฮะ เฮ็ดจั่งใดบาดนี่ โอ้ย บ่มานแล้วยังอันนั้นอยู่ บ่มานแล้วยังของอยู่ เฮ็ดจั่งใดพี่น้องบาดนี่ ดึงแฮงกะย้าน ย้านเบ็ดเกาะ โอ้ย มันลึกแท้เด้แถวนี้นะ โอ้ พักก่อนพี่น้องเอ้ย เอาอีกจักหน่อย จักหน่อย ว่าสิกลับก็คือไปเรื่อยๆ เบิ่งน้ำก็ น้ำหลายทางนี้นะ ว่าสิกลับ เอาอีกก่อน เอาอีกก่อน ขึ้นมาคือยังเว้นอยู่สิ ลงหมู่นี่บ่ เพิ่นเฮ็ดต้นเฮ็ดลีคักแท้ บ่คือพี่น้องเอ้ย มื้อนี้บ่มาน บ่มาน ได้ปลาตัวเดียว ปลาน้อยตัวเดียว แก่งทางใดก็มีแต่ของ มีแต่ของไม้ บ่ สะพานไม้ไผ่ เบิ่งหมู่นี้ก่อน ของตลอด เบ็ดแตงใส่หลายหมากโพด นึกของ เอาลงมามืดแล้วแหละ พอปลาจังบ่กิน โห ปลาเนาะ มันหยาบอยู่ ตั้งบ่กินนะดิปลาเนี่ย บ่แม่นว่าบ่มี ปลาหลายโพด แกมอีกก็ โอ้ หม่องนี้แกง่ายเลย มันกว้าง แกง่าย บ่มีปลาซะ ปลาน้อยตัวเดียวติดแยงนี่บ่มื้อนี้ เห็นบ่ บ่มานทุกมื้อใด หากินกับพี่น้องเอ้ย อย่าหลาบ อย่าหลาบ ของหลายดีมื้อนี้ บ่ได้กะอย่าหลาบ ได้กะอย่ายาม เพิ่นว่าอยู่ บ่ได้มื้อหน้ามันก็ต้องได้ วึบ เขาให้ มีปลาหากบ่กัดบ่ตอดบ่สวบบ่หยังเลย โอ้ย เงิดปลาแถวนี้เว้ย ปลาสลัด เบิ่ง สลัดส่ำใด บ่มีปลาใหญ่นะแถวนี้นะ แกงแกงไปซื่อๆ แกงจนปวดแขน เบิ่ง เห็นนะบ่ บ่ดึงบ่หยังเลย ปลาก็เห็นฮอดโต มันค่ำแล้วบ่ ปิ้ว เบ็ดซอยม้อย เบ็ดซอยม้อย ปลาบ่กัดเหยื่อ เบ็ดซอยม้อยมื้อนี้ เงาะทางนั้น เงาะทางนี้ แกงทางนั้น แกงทางนี้ โอ้ย เฮ็ดคือบ่มีปลานี่ได้ เห็นฮอดโตบ่ได้ปลานะ บ่กัด เป็นน้ำมือมันบ่หมานพี่น้องเอ้ย ไป เอาอีกจักหน่อย กลับเฮา โอ้ย ก็สิค่ำพี่น้องเอ้ย ได้อีกแต้มหนึ่ง เป็นสอง เกือบสิบ่พอป่น โพดว่า มาไกลยังสิบ่นั่นอยู่ มาไกลเติบได้มื้อนี้ เกือบสิบ่พอป่นมื้อนี้ ฮะ สองแต้ม ได้พอป่นนี่แหละ โอ้ กินคักกินแน่แท้อันนี้พี่ ป๊าดเด้อ เบิดสี่หมากห้าหมาก สี่หมากเบ็ด คาบ ป๊าดเด้อ แล้วบาดนี้ เอ้ย กว่าสิปลดนี่ก็พอแฮง กินแบบนี้บ่ย้านเด้อ กว่าสิหลุด มาปลดติลำบาก ลำบากก็ดีพี่น้อง เออ เอาไม้ ต้องมีไม้ซอย ปาด เรียบร้อย สองแต้ม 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 มาหาใจมักพี่น้องเอ้ย จะได้ ไป จวดอีกก่อน